ជម្រាបសួរទាំងអស់គ្នាទាំងប្រិយមិត្ត Facebook ទាំងប្រិយមិត្ត YouTube សុខសប្បាយជាទេចាសង្ឃឹមថាអ្នកទាំងអស់គ្នាមានសេចក្តីសុខមានសុខភាពល្អហើយមានជោគជ័យនៅក្នុងជីវិតការងាររបស់អ្នកទាំងអស់គ្នានៅក្នុងវីដេអូនេះយើងនឹងនិយាយអំពីតើយើងធ្វើយ៉ាងម៉េចទើបមានជីវិតមួយជោគជ័យនៅក្នុងជីវិតការងារឬក៏មុខរបររកស៊ីប្រចាំជីវិតរបស់យើងថាធ្វើម៉េចទៅទើបស្គាល់ជោគជ័យធ្វើម៉េចទៅទើបស្គាល់សុភមង្គលពិតប្រាកដមនុស្សយើងភាគច្រើនតែងតែគិតថាសុភមង្គលគឺមិនកើតឡើងពីការងារឬក៏មុខរបរប្រចាំជីវិតរបស់យើងទេសុភមង្គលគឺជាអ្វីអ្វីដែលកើតឡើងនៅក្នុងគ្រួសាររបស់យើងនៅក្នុងជីវិតគូនៅក្នុងជីវិតស្នេហាសង្សារអីមិត្តភក្តិគ្រួសារអីអស់ហ្នឹងទើបជាសុភមង្គលប៉ុន្តែនេះគឺជាការយល់ច្រឡំសុភមង្គលយើងទទួលបានមួយផ្នែកធំពីការប្រកបជីវិតប្រចាំថ្ងៃរបស់យើងពីមុខរបរជីវិតប្រចាំជីវិតរបស់យើងឬក៏ពីការងាររបស់យើងគឺជាប្រភពសុភមង្គលដ៏សំខាន់មិនមែនមានន័យថាគ្រួសារមិនមែនជាប្រភពសុភមង្គលអីទេតែចង់និយាយថាអ្វីដែលជាមុខរបរផ្ទាល់ខ្លួនរបស់យើងហ្នឹងក៏ជាប្រភពនៃការផ្ដល់ធម្មពលហើយផ្ដល់នៅសុភមង្គលយ៉ាងសំខាន់ដែរអាយសួរថាតើយើងគួរធ្វើការអីរកស៊ីអីវាគឺជាសំណួរដែលពិបាកឆ្លើយហើយអ្វីដែលពិបាកឆ្លើយជាងគេគឺដោយសារតែមនុស្សភាគច្រើនមានចម្លើយរួចទៅហើយចម្លើយគឺថាយើងគួរធ្វើការងារអីដែលអ្នកខ្លះគេគិតរឿងលុយអញ្ចឹងគេថាធ្វើការងារអីឬក៏រកស៊ីអីដែលបានលុយណាជាមុខរបរប្រចាំជីវិតរបស់គេដែលធ្វើទៅគឺដឹងតែបានលុយហ្មងណាដល់ពេលអ្នកខ្លះវិញគាត់ផ្ដោតទៅលើថាអើយលុយมันសំខាន់ទេប៉ុន្តែសំខាន់ឋានៈសំខាន់មុខមាត់សំខាន់គេឈ្មោះអញ្ចឹងមានមុខងារមួយនៅក្នុងរដ្ឋាភិបាលអាហ្នឹងគឺជាជោគជ័យរបស់គាត់ហើយគាត់មានឋានៈមួយនៅក្នុងរដ្ឋាភិបាលគាត់មានមុខងារមួយអញ្ចឹងទៅគាត់មិនសូវខ្វល់រឿងលុយទេអ្នកខ្លះទៅគាត់ថាអបអីដែលជាការសង្ឃឹមទុករំពឹងទុកនៃមុខរបរប្រចាំជីវិតរបស់គាត់គឺថាធ្វើអីដែលជួយសង្គ្រោះមនុស្សនៅជុំវិញខ្លួនគាត់ជួយសង្គ្រោះសង្គមណាជួយដោះស្រាយនៅបញ្ហាសង្គមអីចឹងជាដើមអញ្ចឹងវាសុទ្ធតែជាចម្លើយរួចទៅហើយថារកស៊ីអីធ្វើការងារអីរកមុខរបរអីណាហើយប៉ុន្តែសម្រាប់ខ្ញុំចម្លើយទាំងអស់នេះវានឹងមិននាំយើងឲ្យទៅកាន់ភាពជោគជ័យហើយនឹងសុភមង្គលពិតប្រាកដរបស់យើងខ្លួនឯងទេចាដើម្បីដឹងថាតើការងារអីឬមួយក៏មុខរបររកស៊ីអីដែលនាំយើងទៅកាន់ភាពជោគជ័យហើយនឹងសុភមង្គលដែលជារបស់យើងពិតប្រាកដគឺយើងត្រូវផ្ដោតមកលើខ្លួនឯងយើងអត់អាចនៅតែបន្តផ្ដោតទៅខាងក្រៅតទៅទៀតទេពេលដែលយើងគិតថាធ្វើអីដែលបានលុយមកគឺជោគជ័យហើយមានលុយគឺមានសុភមង្គលហើយអញ្ចឹងមានន័យថាយើងប្រើប្រាស់លុយដើម្បីទៅទិញនៅសុភមង្គលដែលនៅខាងក្រៅយើងប្រើប្រាស់លុយដើម្បីទទួលបាននៃការទទួលស្គាល់ពីអ្នកផ្សេងថាយើងជោគជ័យប៉ុណ្ណាអូខេវានៅខាងក្រៅខ្លួនយើងវាអត់នៅក្នុងខ្លួនយើងទេឧទាហរណ៍ថាធ្វើការងារអីដែលសង្គ្រោះស្ត្រីរងគ្រោះកុមាររងគ្រោះហើយកាត់បន្ថយភាពក្រីក្រដោះស្រាយបញ្ហាបាត់បង់ធនធានធម្មជាតិអីទាំងអស់ហ្នឹងបើយើងធ្វើការងារហ្នឹងបានសម្រេចយើងនឹងរីករាយយើងនឹងមានសុភមង្គលនៅក្នុងចិត្តឬក៏យើងនឹងមាននោះមិនមានសុភមង្គលក្នុងចិត្តនឹងមានចាត់ទុកថាជាជោគជ័យរបស់យើងអញ្ចឹងវាសុទ្ធតែខាងក្រៅទាំងអស់វានៅក្រៅខ្លួនយើងទាំងអស់ខ្ញុំមិនមែនមានន័យថាមិនបាច់សង្គ្រោះអ្នកណាមិនបាច់ដោះស្រាយបញ្ហាធនធានធម្មជាតិបាត់បង់អីមិនចង់មានន័យអញ្ចឹងទេប៉ុន្តែមានន័យថាដរាបណាយើងនៅតែផ្ដោតជោគជ័យរបស់យើងនៅខាងក្រៅខ្លួនយើងសុភមង្គលរបស់យើងនៅខាងក្រៅខ្លួនយើងនោះយើងនឹងមិនអាចស្គាល់សុភមង្គលពិតប្រាកដនិងជោគជ័យពិតប្រាកដដែលយើងខ្លួនឯងមានអារម្មណ៍ថាជារបស់ខ្លួនឯងទេណាហើយកន្លែងនេះខ្ញុំនិយាយបន្តបន្តិចត្រង់ថាអើយបើសិនជាយើងសង្គ្រោះគេបើសិនជាយើងនេះវាជាបេសកកម្មជីវិតតាមពិតវាជាបេសកកម្មជីវិតដែលជារឿងធម្មតាឯងមនុស្សយើងដែលស្ថិតនៅក្នុងប្រទេសដូចយើងក្រីក្រអញ្ចឹងតែងតែត្រូវការសង្គ្រោះត្រូវការអើយធ្វើអ្វីដើម្បីបំពេញបេសកកម្មដែលជួយប្រទេសខ្លួនឯងបានវាជារឿងធម្មតាដែលយើងស្វែងរកការធ្វើអីដែលអាចជួយប្រទេសខ្លួនឯងបានណាប៉ុន្តែយើងត្រូវដឹងថាបើសិនជាយើងផ្ដោតនៅខាងក្រៅនឹងតទៅទៀតយូរទៅកាន់តែយូរទៅគេថាយូរទៅកាន់តែយូរទៅគឺថាយូរទៅកាន់តែឆ្ងាយពីខ្លួនឯងយូរទៅកាន់តែហត់កាន់តែនឿយហើយមនុស្សភាគច្រើនខ្ញុំបានធ្លាប់លើផ្ទាល់តាជីកហើយក៏ឃើញនៅ Facebook ផុសនៅលើ Facebook
ให้ก็บ้านจะเจ๊จมูกคลาดๆได้คือท่าพี่จะนั่งก่อนจะทำเนี่ยกระดูกเฟอร์ยูยูเต้โดยมีนแต่ยืงไอ้จังเอาเกย์ภาษาล้างเกย์ครูนเกย์เหมือนจังไอ้ครูนเกย์ภาษาล้างซะยืงคำปรังโยกจมูกกรุบแบบยางแต่เอาเกย์เฟอร์เพราะแต่เกย์เฟอร์ให้เฟอร์เปิดเงยเหมือนจังเฟอร์จมูกยืงซะยูยูเต้ฮอตแต่ครูนไอ้จะฮอตแต่ครูนไอ้คือจังบ่จะเอาแต่มาลองนะจังขจมนุ่มจีมปุ่นโยลแทนนะยืงเฟอร์ยังไม่เต้แต่อาจมีนมกระบอกประจำชีวิตหรือก็การงี้หรือก็ตัวในตีบอกยังนั้นได้เวียนนอมยังเอาเมียนโจกใจให้นั้นสเปียมงกุลในขนมพลอยจัดดาจีระบอกยังเปิดประกอบมองการในขนมใหญ่นี่คือไปในเลยบอกไปสาวบอกขนมตัวคล้วนให้หนึ่งการสักซาสไมยลดับใบขนมคล้วนไอ้นั้นสักซาสไมยลดับใบเราสเปียมงกุลเปิดประกอบเราบอกคล้วนไอ้ได้จ้ะจังเวียนจิตบัตรไปสาวไทยนั้นจุดไหนดังเซมเซนในขยมบ้านประมูลมาจังขยมบ้านโรคเฮิร์นแทงดำใบเมียนกางเงียหรือก็มุกดอกบอประจำจิตบัตรนั้นได้ถ้วยคลุนยืงเมียนจกใจให้นักสเปียมกลได้เจอดอกบอยืงเปิดประกอบก็เตยตายเมียนยังไงมาบําเพ็ญนู้ตุ่มรอจิตบัตรใบอย่างจ้าแต่งใบยางเทียบแต่งใบยางในช่วงหนึ่งเลิกยอมันใหญ่นี่ช่วงหายวิทยาเชี่ยตุ่มรอชีวิตเชี่ยบทโทเทียดามในชีวิตบ่อยเยิ้งได้เชี่ยประพบในธรรมปนสมัยชีวิตบ่อยเยิ้งได้เยิ้งเทวเตยปันแน่กอดริ้งสกูดได้หายเยิ้งกันแต่เทวยังกันแต่สบายจัดยังกันแต่เทวยังกันแต่เมียงกำลังเทวต่อแต่เตียนนะจ้ะตีมวยคือเต็บกระสอลจ้ะเชิงตุ่มรอตีมวยในชีวิตบ่อยเยิ้งคือเต็บกระสอลเจอตัวโรตีปีในชีวิตบ่อยเยิ้งคือจมน้องจมโนจัดพาชันจมน้องจมโนจัดบ่อยเยิ้งให้เนื่องเจอตัวโรตีใบในชีวิตบ่อยเยิ้งนั้นคือมิชชั่นคือเปสกกรรมเปสกกรรมจ้ะสับไทยนี่มนุษย์พิจารณ์เนื้อเป็ดกอดจังดังท่าตากอดเจริญกลางอีไอ้กอดจังมันหมกระบ่อไอ้คือกอดนั่งกัดดอลเปสกกรรมยังไงตาเป็ดกอดเพื่อตื้อเวียบานพอลประหยัดไอ้เป็ดกอดเพื่อตื้อบานพอลประหยัดเตลเนี่ยนะคลาเนี่ยเจ็บปิดเสกคือในขนมปัตเต็กได้ใครกรอปัตเต็กได้กับปุ่งอ่ะผีบอดนั้นคือกรุบขณีปัดดาวเตลเลไปสกัดกรรมนั่งมุนเกยเถอะไอ้ช่วยบ้านไอ้โปรทายเยอะอ่ะมีสมัติเพียบกระเถิงไอ้เซเนี่ยยังเคยตกเวทันีกรุบแบบยางได้กะเราในจงเป็นครวนเจิงนั้นจังยังตายจะสู้ขนมไอ้ท่าแต่ขนมเถอะไอ้อาช่วยเกย์บ้านไอ้ภาษาจึงนั่งผู้ตามปัตเต้วีก็จะเรื่องได้ส่งเวกนั่นไปเดี๋ยวยังเคยเกณฑ์ปะบ่าไปถอยไปโดนเยอะนั่นปะบ่าได้ด้วยใช่ไหมฮะช่วยเก๋ดับใบไอ้ไปโดนครูนไอ้นั้นเมียนอารมณ์สู้ครูนหายบันเมียนในท่าบักครูนไอ้เนี่ยเมียนตักบ่อสดยำก็จังไอ้เก๋นั้นเมียนตักบ่อสดนั้นยำได้ดับใบเออไอ้เก๋เมียนสกปรกรอโดยเยอะไหนตีหอนนะจึงเก๋หายท่าជាមិនផត់ពីអាហ្នឹងជាមិនផត់ពីអាហ្នឹងហើយហាក់ដូចជាយូរទៅគឺបំភ្លេចខ្លួនឯងចោលតែម្ដងបំភ្លេចខ្លួនឯងចោលសួរតែថាធ្វើអីដើម្បីសង្គ្រោះគេបានអូខេហើយឲ្យតែសង្គ្រោះគេបានហ្នឹងយល់ថាអូអាហ្នឹងឯងជារឿងដែលខ្លួនឯងចង់បានជារឿងដែលខ្លួនឯងសប្បាយចិត្តនឹងធ្វើណាតែដល់ពេលធ្វើយូរយូរទៅនឹងជួបនៅស្ថានភាពមួយដែលយើងហៅថា burn out គឺភាសាអង់គ្លេសថា burn out ពេលបកខ្មែរមកថាឆេះហើយរត់ចេញចាបើមិនចឹងនិយាយចំមានន័យថាឆ្អែតចាឆ្អែតនឹងអ្វីដែលខ្លួនឯងធ្វើអស់កម្លាំងនឹងធ្វើតទៅទៀតណាអស់កម្លាំងនឹងធ្វើតទៅទៀតហើយដើរចេញហ្មងណាឬមួយក៏អ្នកខ្លះគាត់អត់ផ្ដោតទៅលើ mission ទេអ្នកខ្លះគាត់អត់ផ្ដោតទៅលើ mission ហ្នឹងឯងគាត់ផ្ដោតទៅលើថាធ្វើអីដែលគាត់បានលុយបានអំណាចបើមិនជាផ្ដោតទៅលើថាធ្វើអីដែលគាត់បានលុយបានអំណាចចឹងទៅក៏យូរទៅកាន់តែឆ្ងាយពីខ្លួនឯងដែរព្រោះអីលុយនិងអំណាចអត់ធ្វើឲ្យមនុស្សស្ងប់ចិត្តទេលុយនិងអំណាចគឺធ្វើឲ្យមនុស្សចេះអត្តពលចេញទៅក្រៅប៉ុន្តែអត់ធ្វើឲ្យមនុស្សចេះអត្តពលចូលមកខ្លួនឯងហើយក៏មិនបានអីហៅបាច់ថារស់នៅភ្ជាប់ជាមួយខ្លួនឯង connect ជាមួយខ្លួនឯងដែរគឺភ្ជាប់ទៅនឹងខាងក្រៅថាអំណាចរបស់ខ្លួនឯងនឹងចេះតពលដានប៉ុណ្ណាលុយរបស់ខ្លួនឯងនឹងទិញបានអីខ្លះអីចឹងជាដើមណាអញ្ចឹងវាធ្វើឲ្យយើងកាន់តែឆ្ងាយពីខ្លួនឯងហើយនៅពេលខ្ញុំនិយាយមិញថាតម្រោសំខាន់ជីវិតសំខាន់តម្រោសំខាន់របស់ជីវិតគឺមាន3ហ្នឹងគឺទេពកសោចាចំណងចំណុចចិត្តហើយនឹងបេសកកម្មនឹងមានអ្នកសួរថាចុះលុយម៉ាលីនយកទៅຕົកកន្លែងណាហេតុអីគោម៉ាលីនអត់និយាយពីលុយអញ្ចឹងមកពីម៉ាលីនហ្នឹងអត់ផ្ដល់សារៈសំខាន់ឲ្យលុយហីអញ្ចឹងខំប្រឹងធ្វើអីគ្រប់បែបយ៉ាងអីទេពកសលអីចំណូលចិត្តអីបេសកកម្មអីអត់លុយធ្វើអីកើតអូខេកន្លែងនេះគឺខ្ញុំចង់ប្រាប់ថាកុំបារម្ភធ្វើអីក៏បានលុយដែរណាធ្វើ
ើអីក៏បានលុយដែរលុយវាគឺជាស្អីគេលុយវាគឺជាលទ្ធផលដែលចេញមកពីទង្វើរបស់យើងបើសិនជាយើងធ្វើការងារយើងរកស៊ីណាយើងមានមុខរបររបស់យើងយើងប្រកាសជាបានលុយហើយអញ្ចឹងហើយបានជាខ្ញុំអត់ដាក់លុយនៅក្នុងតម្រងនៃជីវិតនេះហើយលុយគ្រាន់តែជាលទ្ធផលដែលយើងទទួលបានទេបើយើងប្រើប្រាស់ទេពកោសល្យរបស់យើងណាឧទាហរណ៍អ្នកគូគំនូក៏លក់បានលុយដែរឃើញទេបើយើងប្រើប្រាស់ចំណងចំណូលចិត្តរបស់យើងដែលយើងចូលចិត្តធ្វើណាឧទាហរណ៍ខ្ញុំអញ្ចឹងខ្ញុំចូលចិត្តបរៀនគេទៅបរៀនគេក៏បានលុយដែរឃើញទេចាអ្នកខ្លះគាត់ផ្ដោតទៅលើថាបេសកកម្មរបស់គាត់ត្រូវតែធ្វើអីមួយអញ្ចឹងទៅពេលដែលគាត់បំពេញបេសកកម្មរបស់គាត់ទៅសង្គ្រោះការពារប្រៃឈើទៅអីអស់ហ្នឹងក៏គាត់រកលុយបានដែរអូខេអញ្ចឹងហើយអញ្ចឹងហើយបានជាខ្ញុំអត់ដាក់លុយនៅក្នុងសារៈសំខាន់តម្រដល់សំខាន់ទាំង3ហ្នឹងជើងត្រជើងជើងសសរទាំង3នៃជីវិតទេព្រោះថាធ្វើអីក៏បានលុយដែរជើងតម្រទាំង3នៃជីវិតនេះយើងអាចហៅវាថាជាធាតចូលសំខាន់សម្រាប់សម្រាប់ការងាររបស់យើងក៏បានដែរជាវត្ថុធាតដើមចាទាំង3នេះគឺជាវត្ថុធាតដើមដែលយើងមានស្រាប់នៅក្នុងខ្លួនយើងតែម្ដងរាល់ថ្ងៃនេះដើម្បីបំពេញការងារដើម្បីបំពេញមុខរបររកស៊ីរបស់យើងអ្នកទាំងអស់គ្នាអត់ដែរស្វែងរកវត្ថុធាតដើមចេញពីក្នុងខ្លួនរបស់ខ្លួនឯងហ្នឹងភាគច្រើនគឺតែងតែស្វែងរកវត្ថុធាតដើមពីខាងក្រៅមានន័យថាគាត់ថាអូអត់ចេះអាកន្លែងនេះកន្លែងនេះត្រូវតែរៀនថែមណាអូមិនតន់យល់អាការងារនឹងពិតប្រាកដត្រូវធ្វើចេះធ្វើចេះធ្វើចេះត្រូវតែរៀនថែមអូមិនតន់យល់ពីអានេះធ្វើចេះធ្វើចេះអញ្ចឹងរកមនុស្សយកមកធ្វើថែមអញ្ចឹងជាដើមប៉ុន្តែអត់មានដែរអ្នកណាមួយមើលកន្លែងដែលខ្លួនឯងចេះហើយមើលកន្លែងដែលខ្លួនឯងមានហើយទេគឺថាឧទាហរណ៍ថាខ្លួនឯងចូលចិត្តច្រៀងមិនដែរសួរខ្លួនឯងថាធ្វើម៉េចច្រៀងហើយសង្គ្រោះពិភពលោកបានទៀតដែរលេដែរសួរខ្លួនឯងអញ្ចឹងហ៎តាធ្វើម៉េចច្រៀងហើយសង្គ្រោះពិភពលោកបានទៀតគឺកម្រមែនតើណាខ្ញុំលើកតែឧទាហរណ៍នឹងខ្លីបែបហ្នឹងចាគឺថាបើសិនជាយើងមានលទ្ធភាពប្រើនៅធាតទាំង3នេះហើយណាគឺទេពកោសល្យរបស់យើងចំណូលចិត្តរបស់យើងហើយនឹងបេសកកម្មជីវិតរបស់យើងគឺជាវត្ថុធាតដើមដែលប្រើមិនចេះរៀងស្ងួតកាន់តែប្រើកាន់តែកើនកាន់តែប្រើយើងកាន់តែទទួលបានជោគជ័យដោយមិនបាច់ប្រឹងមិនន័យថាដល់សាក់ដល់ត្រើយដោយមិនបាច់ប្រឹងជោគមិនបាច់ប្រឹងចែវអីទាំងអស់សឹងថាដែរទៅដល់ត្រើយដោយខ្លួនឯងតែម្ដងណាអ្នកនរគ្នាអាចនិយាយថាម៉ាលីននិយាយដូចស្រួលណាចុះធ្វើវិញវាងាយស្រួលអត់ប៉ិតអីនិយាយស្រួលតែធ្វើពិបាកហើយនេះបានជាយើងធ្វើពិបាកណាយើងធ្វើពិបាកដោយសារតែយើងគ្មានឧទាហរណ៍ដែលមានស្រាប់នៅក្នុងសង្គមនេះច្រើនទេឧទាហរណ៍ដែលមានស្រាប់នៅក្នុងសង្គមនេះមានច្រើនគឺមានតែថាជំរឿជំពីមនុស្សពីរចម្ពោះមនុស្សមុខលុយឬក៏ឬមួយក៏មនុស្សដែលធ្វើអីគិតថាផលប្រយោជន៍សង្គមនៅកន្លែងណាឃើញទេដាក់គឺដាក់ខ្លួនឯងចូលទៅក្នុងកញ្ជើពីរហ្នឹងហ្មងថាអ្នកខ្លះអ្នកដែលមុខលុយគឺថាគ្មានលុយគ្មានអីទាំងអស់ណាគ្មានលុយគេមើងងាយអញ្ចឹងមានលុយគឺមានអ្វីៗគ្រប់យ៉ាងដល់ពេលអ្នកដែលគិតរឿងបេសកកម្មគិតរឿងអីវិញហ្នឹងគឺបដោតទៅខ្លួនឯងថាគិតដល់អ្នកដទៃផងកុំធ្វើអីគិតតែខ្លួនឯងអូខេអញ្ចឹងវាធ្វើឲ្យមនុស្សគឺពិបាកមែនតើក្នុងការខណិតមកខ្លួនឯងភ្ជាប់មកខ្លួនឯងហើយមានថាមិនថា design បង្កើតនៅជីវិតដែលជាជីវិតមួយដែលប្រើប្រាស់នៅខ្លួនឯងដែលត្រូវបានប្រមូលផ្ដុំទាំងមូលតែម្ដងមិនទៅតាមកណ្ណាត់ទេក៏មិនទៅតាមួយភាគ3អញ្ចឹងចាអឺអ្នកខ្លះគឺគាត់ព្យាយាមថាអូខេមិនគិតរឿងលុយពេកហើយក៏មិនគិតរឿងថាពេញបំពេញតាបេសកកម្មនឹងពេកដែរត្រូវគិតថាអូខេបំពេញបេសកកម្មមែនប៉ុន្តែហើយត្រូវរលុយយកមកបំពេញបេសកកម្មនឹងផងអញ្ចឹងគាត់កំបានចូលគ្នាឧទាហរណ៍ដូចជាអ្នកដែលប្រើប្រាស់ឱកាសដែលមានមូលនិធិច្រើនហ្វាន់ច្រើននៅលើពិភពលោកដើម្បីអភិរក្សអញ្ចឹងគាត់ធ្វើគម្រោងទៅគម្រោងអភិរក្សគម្រោងកាត់បន្ថយភាពក្រីក្រអីចឹងដើម្បីយកលុយហ្នឹងយកមកធ្វើអាហ្នឹងថាយើងថាគឺថាប្រើប្រាស់ឱកាសហ្នឹងដើម្បីសម្រេចនៅបេសកកម្មឲ្យខ្លួនឯងក៏បានលុយហ្នឹងដែរណាប៉ុន្តែទោះជាយ៉ាងណាក៏ដោយបើសិនជាយើងនៅតែបន្តធ្វើបែបនេះតទៅទៀតមានន័យថាយើងរស់នៅក្នុងជីវិតមួយដែលដើម្បីបានជោគជ័យម្ដងៗដូចជាពិបាកដើម្បីបានចូលចេញម្ដងនោះដូចជាពិបាកហើយយូរទៅយើងកាន់តែបាត់បង់សុភមង្គលតខ្លួនណាសឹងថាមកដល់ផ្ទះគ្មានកម្លាំងទាំងញញឹមដាក់
ประปุ่นเนี่ยขมิ้นกับลังแตงช่วยก้นโครงการทั่วกิจการแต่คืออ๋อกับลังอันลิงมองผู้ไอ้ทำมาปุ๊บเตะปลาอ๋อหายในขนมจีบการงี้หายนั่งบุกระพอรอซีจังนะจังจังเวทเฟย์ยังอ๋อกับลังจีบประจำเวทเฟย์ยังปิดบ้านขนมการสำราญแต่ดอโจกใจนู่นฮะดูจีโจกใจนั่นเลยช่างง่ายเลยช่างง่ายแต่กลายนี่บรรจงใหญ่เป็นท่าโจกใจนั่นช่างง่ายคือดูซาแต่เนี่ยตอนคืนนี้โรคประตูที่ดำเดี๋ยวนี้ช่างง่ายได้จังเตยปนเอามาคลุนไอ้นะไอ้รอบประตูที่ดำเนี่ยในขนมคลุนไอ้เวงดำใบก็มาเนื้อไปก็มาปิดบ้านไปนะจังไอ้ตาเยิ้งเตยเทวอย่างไม่เต้ดำใบไอ้สาบจวบมาคลุนไอ้เวงนะให้ชูโปตรอเพียบโจกใจชูโปตรอสเปมก้นและเจียรบคลุนไอ้หนังสมนู้วินได้แต่สู้แต่ได้จังจังจังเอาไว้ในขนมบานสไบยุลแต่เราอยากบัดไปสาวบัดคลุนไอ้ให้นางกาจีเอ็มวิเพียปัทไทม์เนอะไว้เด็กคลุนไอ้จูปเตะให้นางมนุษย์จูเป็นคลุนจูปเตะได้นะขย่อมมันเราเคยแทะตีมวยชอบบ่มปลคลุนไอ้จมูกนางเป็นสกัดกรรมต่อติดชอบบ่มปลคลุนไอ้จมูกเป็นสกัดกรรมต่อติดชอบบ่มปลคลุนไอ้จมูกนางลอยต่อติดจ้ะเพราะท่าอะไรบางขย่อมใหญ่จังท่าย่อมในปัจเจกแต่ได้ท่าทั่วไอ้กบันลอยได้เอาแต่เยิ้งเถื่อการเงียหรือก็เยิ้งโรคมกระบอกไอ้เถื่อแต่คือปากกัดจะบานลอยมาไว้ให้เหื่อเป็นสกัดกันก่อนจังนะตัวจะเยิ้งเถื่อไอ้ก็เยิ้งไอ้เจ้าตัวปนละอ้อตัวเลยจุดเนี่ยเราไต่บานไหนจังสนมปอบอกขย่มหรือมวยก็เชียร์วิธีซ่าบอกขย่มคือท่าชอบบมปอลครูนัยจะมวยนั่งลอยให้ชอบบมปอลครูนัยจะมวยนั่งเป็นสกัดกันต่อติดให้ปัดดาวน์นะปัดดาวน์มาครูนัยท่าโอเคจังเบอร์ซันจีตุ่มรอแตงใบบอกครูนเยิ้งคือเต็มกับซ้อมจำลองจำนวนจัดให้นำเปสกกรรมชีวิตอ่ะเปสกกรรมชีวิตให้ได้บ้านให้ได้บ้านเบี้ยสำคัญเต็มกระสอบคือเจียบไว้เดี๋ยวยังเบี้ยตั้งปีกำหนดมาโอเคเต็มกระสอบเจียบไว้เดี๋ยวยังเบี้ยตั้งปีกำหนดมาจำลองจำนวนจัดบ่อยยังคือเจียบไว้เดี๋ยวยังโจจัดเทอร์กันแต่เทอร์กันแต่รีรีเปสกกรรมชีวิตเปสกกรรมชีวิตนี่เนี่ยนะก็ตระการได้โดยเรื่องทางสังครูเฮยปฏิจิตช่วยปฏิจิตจนไกลกรออ่ะพระเดชทนเทียนทอมจิตไอ้อันนั้นอ่ะเป็นสกัดกรรมจิตวัดคือเนี่ยนะมันเนี่ยก็ตระการได้โดยซาตานวิทเวอร์ยังมีอารมณ์ท่าครูนายมีนมไหลครูนายมีนมไหลครูนายนั่งท่าการม้าบ้านบ่มปิ้งนึกพอลไปยาวเอาสังคมมีไปยาวสมัยนี้จะวิเคราะห์สำคัญนะสมัยการโยนเครื่องทางครูนายมีนมไหลหรือกอดนะจะง่ายบ้านจีเวียนในขนมตุ่มรอแต่งใบในจีบดได้แต่ให้ยังสู้ท่าตายังทั่วไม่อายหรอกตุ่มรอแต่งใบเทียดแต่งใบนังเขินวัดโทษเทียดน้ำแต่งใบบ่อเยิ้งนังเขินใช่ตีมวยยังตระรกเต็มกับสาวบักลุนเยิ้งใช่ทำไมยังอายหรอกเต็มกับสาวบักลุนเยิ้งเขินเต็มกับสาวดำไม่รอเต็มกับสาวบักลุนเยิ้งเขินคือเยิ้งอายซัวลุนอายทางขนมเปปัจจบอนนั่งไอเต้ได้เปได้เยิ้งทเวนั่งคือซัวเยิ้งเก๋นะคือท่าเถื่อแต่ดูสูงแล้วเลยอันมีในประบาดติดซะนะอันนี้อาจจะเต็มกับสาวบ่อเยอะไงเดี๋ยวยังไอรอเคินเพลียมันน้องเปปัจจบอนปนใต้ประสันมายังจังดังปีเต็มกับสาวได้จีปิดประกอบได้จีสโนลหมองไงจียังใครยังสกอตตะบาลเลยตะบาลวิตายจะมีสโนลบ่อเวียนนี่ดังใบจวบปีบาดตะบาลให้นางได้ตะบาลสมัยมาพาเตี้ยสมัยกันนะวิมินสโนลตะบาลนะอันดังไงสโนลนั่งให้คือจิตเต็มกับสาวดอกสำคัญอัดมินสโนลนั่งคือตะบาลนั่งกันเหมือนสายกับกาวเลยนะแจ่นจังไว้ได้จิตเต็มกับสาวสโนลบ่เยิ้งคือยังเตยตายน้อมครูนัยเอาแต่ดอลครูนัยตั้งปีนึกโตดหม่อมพดนะอ่ะโตดได้ละอ่ะโตดได้อัดตอนตะตัวอัดตะปูปีสังกุมอ่ะโตดได้อัดตอนได้ควอลแทนทเวอร์อัดประหยัดอ่ะโตดได้อัดได้ควอลแทนเอ้ยกระถึงพอประหยัดสังกุมหรือไอ้จังนะจังไตรเตอร์ดอกครูนเจิ้งได้อ่านนึกโตดบมพอดนั่งต่างการไหนนึกโตดบมพอดนั่งวิโจจะทเวอร์ไอเก๋ให้เวียปากไก่ทเวอร์ไอเจียงเก๋โอเคจังอันนี้สู้เลยน้องแค่สายเราเต็มกับสาวบอกลุ้นไอ้ตรึงกุยจ่อสู้ลุ้นไอ้ท่าการในตัวพอดจุงการมันตั้งจำลุ้นไอ้บ้านพ่อแท้ในตัวพอดนั่งโจจัดเถื่อไอ้เก่งจังเธอมันยังรอเขินนะจังยังไอ้สู้ป้าแม่สู้บองปอนเจิ้งแท้การเปย์ล่ะย้อมมาในตัวพอดนั่งโจจัดเถื่อไอ้เจียงเก๋ให้ปุกไก่เถื่อไอ้เจียงเก๋นะเนี่ยคลาสก็ได้ยังไงท่าหายการในตัวคิมเถื่อไอ้ห้องอ่ะ
จังแน่นั่งยังกับซัวต่อแต่เทียดให้กับยอดจะตกได้จุ๋ยแน่นั่งต่อแต่เทียดแต่ซัวแน่นะได้ปรับเยอะท่าเออกาเป้ให้ในโต๊ดเคยไหนนั่งโจจัดกูรุกเลนหรือมวยกอเป้กาให้ในโต๊ดนั่งเคยไหนนั่งโจจัดนิตินเรื่องไอ้เกสนาบนะหรือมวยกอท่ากาเป้ให้ในโต๊ดนั่งเคยไหนโจจัดยอดหรือบ่ไอ้จังหมอกกัดให้บัดกลมโจลคณีไอ้จันเตยหรือก่อนเนี่ยคลาสก็ท่ากาให้ในโต๊ดจะให้โจจัดเลนหรือบ่ไอ้ได้ซองจันจิรุกจังจิตเตะจังไอจังไตนะหนูให้คือจีเตปกับซอลบอเยิ้งได้เมียนตั้งปีกับน้ากับจีหรือบอเยิ้งมานะอัดงี้ขนมการรอกเต้บนใต้บนซึ่งจียังรอกเขินคือจีสักนาหนูปนมวยดอมาให้เมียคือจีทนเทียนวัดทอเทียนน้ำดอมาให้เมียได้ปลาเจริญสกุลเลยยมเลอติฮ้อนเนี่ยได้ตั้งปีในโตโจจัดกัดกันดาหรือก็กัดดมเชอร์กัดดมไอพกมโจเนี่ยจังจังจิตเตปซอมุ้ยได้ทอมล้างกอดคือจิเนี่ยสร้างสองเตะดอกจ้าก็คือจิเนี่ยได้ทบเตะได้จิบเตะได้ในบ้านสโลว์บ่มพอดแต่เจาะแต่จมไม่จังจิดาวนะจังเตยรอกอันนั้นไงเขินท่าเตปกับซอลบาเยิ้งตั้งปีอันตู้บ่มพอดนึงโจจัดเธอไอเก๋โดยยมจังตั้งปีในตู้คือโจจัดกู้รุ่งก็ได้ตั้งปีตู้เอาแต่เมียนไซในขนมได้คือกูให้กูรุกมันแม่นทักกูแต่ในเลยกันได้ให้นะคือแต่ได้ในแต่นางกูได้ไกลนะคือกูรุกได้ไกลนางไงจังจังวิ่งคือจีเต็มกับสาวบ้านหยมนะแต่แนวนอกนี้หนึ่งเมียนเต็มกับสาวบ้านเนี่ยออกนี่ให้จมน้อยไกลเต็มกับสาวนี่ขยมจ้องหลุมเล็กท่ามันนุกรุกคณีตายแต่เมียนเต็มกับสาวต่อขลุ่นก้มปลาปีท่าขยมขมิ้นเต็มกระสอบเรือมวยก็เชื่อเปี่ยสมได้บอลเนี่ยแต่ตายได้บังอับเยิ้งท่าหายนั่งหลงงงอ่ะกาดมางงแกหายแกหลงงงงวบหมองอ่ะขมิ้นเต็มกระสอบขมิ้นเองแกก้มเชื่อซะโปรตีนในขนมส่งใบเต้ประปดประปดบานเลิกล้างท่ามนุษย์เป็นเนี่ยมันเนี่ยคือสดตายเจี๋ยสดตายจะเจิงไอ้ในวิสัยนามวยได้จี้วิสัยตัวขลุ่นบอกขลุ่นខ្ញុំអានជាភាសាអង់គ្លេសហើយខ្ញុំពិបាកក្នុងការបកប្រែមកវិញចា៎គឺមនុស្សម្នាក់ម្នាក់សុទ្ធតែជាជើងឯកនៃវិស័យណាមួយដែលជាវិស័យរបស់ខ្លួនអូខេនេះហើយគឺជាទេពកោសលហើយម្នាក់ម្នាក់សុទ្ធតែមានទេពកោសលផ្ទាល់ខ្លួនទាំងអស់ទេពកោសលនោះវាអាចដូចទៅស្រដៀងទៅនឹងទេពកោសលរបស់អ្នកណាម្នាក់ប៉ុន្តែវានៅតែជាទេពកោសលផ្ទាល់ខ្លួនរបស់យើងហើយយើងម្នាក់ម្នាក់សុទ្ធតែជាជើងឯកនៃវិស័យផ្ទាល់ខ្លួនរបស់យើងអូខេអញ្ចឹងរកវិស័យផ្ទាល់ខ្លួនរបស់យើងដែលយើងជាជើងឯកនោះរកឲ្យឃើញយើងនឹងមានសក្តិសិទ្ធិនៅក្នុងចិត្តហើយយើងនឹងទទួលបានចន្ទល់មួយតម្រោមួយដ៏រឹងមាំសម្រាប់ជីវិតរបស់យើងណាអូខេអញ្ចឹងតម្រោទី2ថាចំណងចំណូលចិត្តតើធ្វើម៉េចរកចំណងចំណូលចិត្តឃើញចាចំណងចំណូលចិត្តរៀងងាយស្រួលរកជាងទេពកសលបន្តិចគឺថាចំណងចំណូលចិត្តគឺយើងអាចសួរខ្លួនឯងឬក៏អង្គុយមើលខ្លួនឯងអង្គុយមើលខ្លួនឯងមានលទ្ធភាពអង្គុយមើលខ្លួនឯងណាចាអង្គុយមើលខ្លួនឯងថាតាធ្វើអីទៅដែលយើងកាន់តែធ្វើយើងកាន់តែសុខចិត្តយើងកាន់តែធ្វើយើងកាន់តែសុខចិត្តយើងកាន់តែធ្វើកាន់តែរីកថ្លើមហើយការរកឃើញនៅចំណងចំណូលចិត្តនេះក៏អាចរកឃើញដែរឧទាហរណ៍ថានៅពេលដែលយើង stress ក្នុងការងារនៅពេលដែលយើងធ្វើការងារហត់តើយើងចូលចិត្តទៅធ្វើអីដើម្បីទទួលបាននៅសេចក្តីសុខនៅក្នុងចិត្តរបស់យើងតើយើងចូលចិត្តទៅធ្វើអីដើម្បីទទួលបានសេចក្តីសុខនៅក្នុងចិត្តហ្នឹងដើម្បីទទួលបានភាពរីករាយតើយើងចូលចិត្តទៅធ្វើអីអ្នកខ្លះចូលចិត្តទៅច្រៀងខារ៉ាអូខេអូខេអញ្ចឹងច្រៀងគឺជាចំណូលចិត្តរបស់អ្នកហ្នឹងហើយ passion យើងហៅ passion copy hobby hobby វាគ្រាន់តែថានៅសល់ពេលច្រើនណាធ្វើអីដើម្បីអស់ពេលហ្នឹងអូខេនេះគឺជា hobbyបើសិនជាអ្នកទាំងអស់គ្នា define passion ដោយផ្អែកទៅលើ hobby អ្នកទាំងអស់គ្នាក៏អាចរកឃើញដែរព្រោះអីវាអាចកប់នៅក្នុង hobby ហ្នឹង hobby អារឿងចូលចិត្តធ្វើនៅពេលទំនេរអូខេរឿងពេលចូលចិត្តធ្វើនៅពេលទំនេរអញ្ចឹងឧទាហរណ៍ថាអូមានពេលច្រើនណាស់អញ្ចឹងធ្វើអីចូលសភៅមកអានលេងប៉ុន្តែការអានសភៅហ្នឹងអាចមិនមែនជា passion ទេគ្រាន់តែជា hobby មួយថាអានទៅបានស្វែងយល់បន្ថែមទៀតអីចឹងទៅហើយដែលថាប្រើពេលវេលាហ្នឹងឲ្យវាអស់អញ្ចឹងណាចាហ្នឹងគឺជា hobby ណាគឺជារឿងដែលចូលចិត្តធ្វើនៅពេលទំនេរ passion គឺជារឿងដែលចូលចិត្តធ្វើរបស់បេះដូងរបស់បេះដូងមានលទ្ធភាពស្ដាប់បេះដូងខ្លួនឯងចាអញ្ចឹងគឺជារឿងដែលយើងចូលចិត្តធ្វើដែលចេញពីបេះដូងរបស់យើងតែម្ដងជា passion របស់យើងឧទាហរណ៍ខ្ញុំហើយនឹងសត្វគឺខ្ញុំចូលចិត្តសត្វហើយខ្ញុំចូលចិត្តសត្វ
สเตอร์แต่กรุบสัตว์ต้องเอาไอ้ยำมุดตักไอ้คลากับบ้านได้ให้ยำโจจัดสัตว์อัดโจจัดจีโรบีบอดยำเลิกตีห่อโดยจีใส่จะมีใส่ปีกบ้านเลยขังคอยนี่ได้ยำมือไทยตอมเบี้ยคลาคลาเนื้อเป็ดยำมาสมระวากองในเตะหาในเตะวากองนะจริงจังเนื้อคลาเกย์พาชันบอกเกย์คือโจจัดจีใส่ปนแต่สมัยยมยมอัดโจจัดจีใส่ให้ยมมีอารมณ์แท้โดยเกณฑ์ประวันกำลังเยอะเชียมบอสใส่ไอ้จังยมอัดเมียนอารมณ์หล่อขนมกาจีใส่ให้ปนแต่ยมโจจัดสมัยวีงุดตักไอวีบ่วิชื่อยมจับธนามวีจับธนามวีไอ้ไทยตอนวีจังนะให้สัตว์ชมาสัตว์ชายบ่ยมคือยมงุดตักยมสมัยยมไทยตอนมาจากไหนจีพาชันบ่ยมจีพาชันขนมกาเคียสัตว์ต่างหนึ่งปนแต่บ่เอายมตือไทยตอนมันนู้มุดตักไอ้มันนู้ปะจอกจมในมันนู้ไอ้จังยมันมีนพาชันนั่นไงยมันมีนจมน้องจมหนูจัดนั่นไงทว่าแต่ยมันมีนรีรีในขนมจัดไอ้ไทม์ตีเร่ในทางวิเคราะห์นะจีกามวยในทางจีกตาปะกัดเถื่อทว่าไอ้จังจีนามปะแต่ไปจมวยสั้นยมีนจมน้องจมหนูจัดแบบนั่นจังนั่นจังสำหรับเรื่องเนี่ยเอาเคลียร์ถ้าตาเธอมัดไอ้รกจมน้องจมหนูจัดบักลุ่นไอ้นั่งเขยกันแต่ทว่ากันแต่สบายกันแต่บานเทือกันแต่สบายเนี่ยคลาสก็โจจัดแต่เชียงกระโอเคเนี่ยคลาสย่ำพาชันบอกก็คือย่ำย่ำก็จะพาชันได้นะเนี่ยบอกเนี่ยได้เคยยูทูบเบอร์จิตราได้เกย์ยูทูบบอกแค่คือมีเท่าไอ้แขกเป็นย่ำเองคือย่ำเอาเนี่ยเซนเตอร์เมอร์ไฮอย่ามีนโฟลเวอร์หลังรอบเรียนเนี่ยมาลิ้นนะคอมปรังใหญ่หลังใบปุ่มม้วนต้องบานปีหอยห้าสมวยเนี่ยโอเคจังจีพาชันบอกเก๋บ่เถอะไอ้ได้ตามพาชันบอกลูกไหนยังกันแต่เถอะยังกันแต่สบายจัดโอเคจ้าย่อมเลิกกับตีฮอดำใบทาทำไมยังไอ้ดังปีพาชันบอกเยอะเนี่ยไปเดี๋ยวยังทัวร์การทำไมดังปีจมน้องจมโนจัดเยอะเนี่ยไปเดี๋ยวยังทัวร์การย่อมเลิกกับตีฮอโดยจีกาสมัยย้อมอ่ะกาตัดเซอัตบอดเชียร์ซะดำใบบอกปมในขนมในขนมจูนอเชียร์ซะให้นางกาบังเรียนโอเคในไปเด็กย้อมไตรสเซอัตบอดเชียร์ซะก็จะการเงียดจันมาปีกาสายจีริวบ่ย้อมย้อมโจเตอร์เพื่อกาสายจีริวย้อมโจเตอร์ประมูลต้นไหนไอ้อ่อนนางหัวท้ายก็ย้อมย้อมมาเรียบจ้ำจีไอกระแสดำใบบอกปมในขนมจูนอเชียร์ซะเวียก็จะต้นกำสมัยย้อมต้นกำมาร้อยเพียร้อยอาจจะถ้าเติมเซมันดอกร้อนจะหมดสเตรหัวหายprocrastinate มองคือถ้าตกใส่ละหดไงนี่เธอบานจะจำใส่จำเธอเทียดต่อแต่ดอกจงกร้าวยังดอกเปลเลยนั่งบานรถรอเธอจับโอเคจังเป๊กล้านำใบรอจมน้องจมน้องจัดบักลุ่นไอ้ก็เธอแจ๊สดับการรุนตกใส่บักลุ่นไอ้เบิกไม้ยังบ่ทำเหมือนเทอมได้หายะเทอมไอ้เทอมเหมือนไอ้หายะทุกไอ้เทอมเหมือนหาย procrastination ที่ไปแซงเลยถอยเจสดับ procrastination บอกลุงนายย่อมหนึ่งเมียนวิทย์โอ้มุ้ยเซย์ได้ยัยถ้าเทอมไม่ดังไปเจสดับ procrastination บอกลุงนายนั่นเจสดับเพียบเชิญจะโอ้บอกลุงนายอัดบุ๋งเรียนเอาชอบเชิญเลยนะแต่บุ๋งเรียนเอาเจสดับเพียบเชิญบอกลุงนายโอเคหนึ่งเมียนวิทย์โอ้มุ้ยเซย์เจนจังดาวเปย์แปะป้อนแต่หนังการบุ๋งเรียนการบ่งเรียนคือจีก้ากำสานสมัยขย่มคือจีก้ากำสานขย่มบ่งเรียนบ้านจราจรการไหนขย่มสบายจัดการหนึ่งนะปัจจัยในขนมการเงี้ยการเป็นขย่มทัวร์การในเอโกแลนด์ในสกอตเจไลภูมิมันกิจกรรมนั้นคือขย่มบ่งคำครูนอันท่าเตยแต่ทัวร์การสายจีริพงเตยแต่เซอัตบัตวิจิตรสาพองผัวนังวิสำคัญสมัยใบใจลมแรงจำแนกดังตู้ตังผิพบโลกแต่มาลองให้วิคือจีเรื่องได้ละได้แก้เอาดมไหลได้ละสหกรมผิพบโลกแก้เอาดมไหลเนี่ยได้เสียอัตบัตวิจิตรสาจังไงยมปรังจับย้อนนักธนกรรมครูนายเตยแต่ย้อนนังพองอัศบายเจ็ดก็ถ่ายแต่เทวได้ให้จังกัดบันทอยการบ่งเรียนนะตู้ใบจิตดังท่าบ่งเรียนเตยสบายเจ็ดก็ถ่ายบ่งเรียนเลยได้ดำใบยามีนเปย์ละเทวดีเซจะเสียอัตบัตวิจิตรสาไอ้ยาจานจังจิตดังนะจังวินังเทวยังเคยท่ายังใบใจเปสกะกำให้นั่นจมน้องจมโนจัดนะเปสกะกำก็ได้เธอไม่ดำใบคลายตัวจิ๋วเนี่ยสายจิ๋วดอกจ้าได้ปิพบโลกตัวสกอเลยในจังนะปัตย์ก็มีเปสกะกำมองเรียนได้แทนมองเรียนดำใบใจจมไหนดังไอจังปัตย์ในขนมปีนั้นนะคือมีเปสกะกำสดแต่แบบนั้นให้นั่งมวยเจ็ดคือการมองเรียนบอกขย่มคือขย่มมองเป็นเปสกะกำแต่มันเป็นเปสกะกำตามจมโนจัดบอกขย่มกันแต่มองเรียนกันแต่สบายกันแต่มองเรียนกันแต่โจจัดนะย่อมเลิกเตะหอมวยเจ็ดเอาไว้เต้ได้จีพีบเขาคนนี้เราเวียงจมน้องจมโนจัดให้นางเต็บกับซาลบ่เจิงวิ่งเหียงจุดง่ายจะล้อมคนนี้ได้นะปัตย์เต็บกับซาลยันถอยจำจะบาดท่า
ไอ้ท่านได้ทั้งโดยจะสู้ลอยสู้หลับมีปะปะไอ้ติดสอนนะเจนจังยมเลิกที่ห้องท่านในคืนยมแต่ละยมโจจัดเรียงนะยมโจจัดเรียงอย่าไปทำหมดตึกก็เรียงนำใบก็เรียงทวีกาก็เรียงนะให้เวลาเปย์ตันเน่ก็เตยเรียงกระดาโอเคจมูกไอ้ยาเนี่ยทวีกาจมูกขึ้นดีหรือก็กรมกรุสายจนจะนำนะคือยมจะมันโจจัดเรียงเพราะนั้นคือยมอดมีนเต็มกระซอลขนมกาเรียงไงผัวท่านเรียงเหมือนได้เตยจมปะเพลงเรียงได้เตยจมปะเพลงเพราะนั้นพี่ก็เจี๊ยจมน้องจมโนจัดบอกยมไปเด็กยมมันเชียงยมกันได้สบายจัดหายเมียนกลมหลงเปลมวยยัยไปทาอัดเจ็คมาเกเตเอาแต่เมียนกาเกเมียนจบเลี้ยงในแน่เกด่าทุ่งบาเชียงนั่นคือแต่สมกับบาลเมกโรลางเชียงเกไอเจ๊นั่งไงผู้วิจิจำลองจำลองจัดบ้านยมนะไปเด็กยมเชียงคือวิทย์ยมสบายจัดวิทย์ยมริทลาวหมองตัวจริงยมเมียนเตปซอนน้องกาเชียงกระดอยได้มัดแพร่ได้สกอร์ยมจิตรานไทยเด็กบ้านสนับยมโรเบียงยมยัยยมเชียงนั่นเนี่ยนะก็พี่แอบอาได้ก่อนแน่ไปเด็กแกตอนลือยมเชียงไงแกสังคมทำมาลินเชียงปรู้ว่าพูดมาลินยัยปรู้ปนแน่ก่อนแต่การกบาลไม่กลัวไปเจงสำเร็งแกลือเลิกตีมวยเพลียมะคือตามมันแบบเนี้ยสลดจัดมองแต่โอ้ยนี่ยัยปรู้เรามันนึกสมานแท้เชียงอัดขาดซอโอเคจังก่อนจ้องปัจจัยท่าไกลนี่คือปัจจัยเคินท่ายมโจจัดเชียงปนแต่ขยมมันเป็นเต็มกับซอลขนมกาเชียงไงนะบะจังเชียงเห็นไตรจังหวะเพลงต่อแต่รวมพองเชียงพองจังขนมกาในนี้จังปัจจัยตาได้ขยมโจจัดรวมติดหายขยมเป็นเต็มกับซอลรวมติดโอเคจังไกลนี่คือเป็นในทางยมเป็นตั้งปียมเป็นเต็มกับซอลรวมหายยมโจจัดรวมติดโอเคนั่งยมขอจังใบใจเนี่ยตอนนี้ยลท่าเธอไม่อาจใบใจท่าเต็มกับซอลให้นางพาชันนั่งวิเคราะห์ขณีมาเต็มกับซอลให้นางจมน้องจมโนจัดนั่งวิเคราะห์ขณีมาเนาะจริงจังยังไอ้บกสรบล้างเวงท่าดำใบอจิบทบ่ยืมแต่ตัวบ้านโจกใจงี้สูนหายนั่งโจกใจนุชีรบ่ยืมปัดประกอบยืมริรีตรีตระแอนหนึ่งโจกใจนั่งแต่มาดองหายยืมหนึ่งมันมีน่ารำท่ามังไงมังไงจ้องตะบอบองเจ้าละหนึ่งมีนวิตาโอมุยเซนเตียดหนึ่งเจนท่าทั่วจังไม่จำใบหมอยครูนเยอะมังไงมังไงกึศแต่จ้องบอบองเจ้าโอเคมีนมาช่วยไอ้เต้ได้ช่วยไอ้ครูนั้นก็ไม่เหมือนไงก็แต่ไปจังบอบองเจ้าเนี่ยหายโรคเต้ก็ดรอตรายปิดประกอบดำใบดังท่าอันนั้นจะจกใจบ่อยเยอะหรือก็เหมือนจะจกใจบ่อยเยอะนะโอเคอันนั้นวิตาโอเซนที่ขนมในนะกดโอเคจังจังจังเธอเท่าไหร่ดำใบโปรโมทปมครูนั้นล้างเป็นมีในท่าประสันบ่ายยังเพื่อการยังกระต่ายปีเปสกะกรรมมีในกุนุกือยังปลาตายมวยเพียบใบในครูนเยอะไงนะให้ประสันจะยังเพื่อการกระต่ายเต็มกับซอลก็ยังปลาบ้านแต่มวยเพียบใบในครูนเยอะไงบ่ายยังเพื่อการกระต่ายปีไอเดียยังโจจัดก็ยังเต็มบ้านแต่มวยเพียบใบในครูนเยอะไงจังดำใบใหญ่บ้านใบเพียบใบประมูลประดมครูนไอแต่งมูลแต่มาดองนะตรึกดาวมาครูนายเวงโรคเตปซาวบักครูนายเคินโรคจมโนจัดบักครูนายเคินโรคเปสกกรรมชีวิตบักครูนายเคินรวยท้ายยังแอดดีไซน์ชนัยปัดดัดสร้างชีวิตรบักครูนายเปิดประกอบสร้างมุกรบบอประจำชีวิตบักครูนายเปิดประกอบจังโรคซีตาโรคซีไอได้ปราบปรามในเตปซาวบักครูนายโรคซีไอได้ครูนายโจจัดไฮโรซีไอได้บ่มเป็นในเปสกกรรมชีวิตบักครูนายบานบัดซั่นจีเปสกกรรมชีวิตบักครูนายคือโรคลอยบานจราโอเคจังปราปราเต็มกระสอบบักครูนายยังเก๋จำน้องจำน้องจัดบ่เยอะนั่นเถอะไอให้ดำใบสำราญอ่ะเปสกกรรมชีวิตบ่เยอะเดี๋ยวถ้าจังมันลอยจราหนังโอเคจังเมียนใบนั่งคือชีวิตบ่เยอะนั่งเรียใหญ่บนใต้ขยมในแต่ชื่อแท้มันอู้เยอะไงบัดซั่นจีสำราญอ่ะมิชชั่นเนี่ยเดี๋ยวบานลอยจราหายมันบานเมียนอัตปลอแต่เลยชีวิตเนี่ยดตัยอ่ะคือหนึ่งยลทักลุนไออัดดำไหลใหญ่โอเคบนใต้ไปเดี๋ยวเมียนลอยจราแบบไปสกัดการชีวิตบ่เยอะคือเตรียมเมียนลอยจราเมียนลอยหายยังไอติงหน่อยจะใจจนไกลกรอยจังใจวิ่งกุ้งแต่บ้านอัตปลแต่เลยเนี่ยดตัยนั่งมาเวนใหญ่โอเคจังยังอาจประมลประดมครูนัยหายชนในประดับสร้างชีวิตไอ้ครูนัยสร้างชีวิตไอ้ครูนัยรีบจำ
ยังอันท้าโรคการเงียทเวอร์ได้จีการเงียได้เตยนั่งเต็มกับซาลบะเยอะโรคการเงียทเวอร์ได้เตยนั่งจมโนจัดบะเยอะหายบังเป็นเพศกรรมชีวิตบะเยอะเรื่องมวยก็บังการการเงียคลุนไอชัดไม่ประดิษฐ์ชีวิตสร้างชีวิตเอาคลุนไอก้มคลาดขนมแกเรียบจ้อมก่อแสงชัดไม่ประดิษฐ์ชีวิตเอาคลุนไอนะเวียเหมือนจะเรื่องกี้สู้เลยปัตตานีเป็นสิ่งที่ยังทเวอร์แบบนี้ฮะยังหนึ่งมีชีวิตมวยได้ยังมีสเปรย์ของคนเปิดประกาศให้มีโจกใจเปิดประกาศเอาไว้ได้แค่ยมจีก็จะเรื่องได้ดีเจนเป้าก็ปิดบ้านนะตุ่มรอมาถ่ายเรียบพี่โตดึงเจนถ่ายตรึงดีเจนมาอย่างแบบนั้นก็เพื่อปิดบ้านขนมการดีขนมการเรียบไอ้ตรึงให้ขนมการทเวอร์กับเวียปิดบ้านได้นะขนมการทเวอร์กับเวียปิดบ้านได้ปัตตานีบัดซึ่งเจเนตออกเนียมมีนจุ่มเนื้อหายเชื่อแทนนี่คือเจียสอดซ้อแต่งใบตุ่มรอแต่งใบดอสำคัญสำหรับชีวิตเนี่ยออกเนียจังรอกวีไอเคิลหายเชื่อแทนนี่หายคือเจียพลอยตะการสเปมกลให้หนังเพียบโจกใจบอกลุ้นไอ้เปิดประกาศคือเนี่ยออกเนียหนังเฟอร์บานหายขย่มหนังมีวิตโอเซนเซนแต่ใบช่วยไอเนี่ยออกเนียไอสไปรอกลุ้นไอ้ทำไมโปรโมลปมลุ้นไอ้ล่างเวงดังเป็นวิตโอได้เจนปีมลปีมลมาคือสัตแต่โกดายนั่งต่างอ่ะทว่าไม่เรียนสลายลุ้นไอ้ทว่าไม่เจสรับลุ้นไอ้บ้านจราทว่าไม่ทว่าจะกระเจาะชลกลุ้นไอ้ต่างอ่ะนี่ยัยได้วิตโอต่างอ่ะบอกขย่มสัตแต่ช่วยพลอยแต่มวยนั่งไอ้คือแต่สไปรอกลุ้นไอ้สร้างพลอยเอาชีวิตลุ้นไอ้หายมีชีวิตมวยได้มีโจ๊กใจให้นั่งสเปมกลแต่จังไอ้มนุษย์เยอะไงมีจุดเด่นวิเศษได้ขยมจังเลิกมันเจย์คือในขนมทอดปปุ๊ดได้ปปุ๊ดบานเลิกแรงทาตามเปิดมนุษย์การเมาคือปิดบ้านน่าแต่หายปนแต่เอาไว้ได้ปิดบ้านเชิงเกนั้นคือมนุษย์โจลจัดไอ้โจลจัดเพื่อการประลองประแจงไอ้ครูนัยโจลจัดดะการหลุมบ้านไอ้ครูนัยโจลจัดซาละบองyes โจลจัดซาละบองครูนัยนั่นเป็น lifeIt's full of challenges. The tackle of young cat might be bad to hide. Now we feel so bold that now people chom, we're so bold that I pan your hand high. But that way that be bad on pocket time and no good at your jet for a day through a lay. Jenna, I can yum got no cake, got no yum, jenna, like yum time that not turn clone and jib jam. Try for a day, jim, jim, like clank, jim, we don't jim, like clank, or buckloon, I good tape a salt buckloon. But send can yum when you outside a day, you pay the kyum to her.สมรักโดยสรุลละยมโยทั้งอันนั้นสรุลละไอ้บสรุลจังไหนกับเธอบ้านนะแค่จะแค่โยจะล้อมดังสรงเรื่องได้สรุลสมัยเยอะเหมือนแม่นเมียนในทัศสรุลสมัยมนุกรุ๊ปคนนี้โอเคหนึ่งเมียนวิตาโอเซนเดียทันทันไตรทวมัดดอกใบช็อปชาร์เลนจ์ครูนไอ้ช็อปสะละบ้องช็อปดะไอ้กาสะละบ้องช็อปดะกาตะกูดปะเจนไอ้เอาครูนไอ้ก็นะกัดเหืองไอ้ทวมไอ้ได้ทวมครูนไอ้สรุลเรียนตามอากรมจลอังเพ่เธอไม่ดำไปสรุปนะนังเมียนวิดโอเซนเตียจันฉับฉับนี่โอเคจังเลยเลยประเทศบอดดอร์ยี่หรือไงทั้งไงนี่สมัยวิดโอวันนี้ก็ส่งไปจับถมนั้งสังคมท่าแนวของคณิยมันโดยทางสนับเติมมันกันไต่วงเวนี่จมูกวิดโอทั้งไงนี่แต่วิดโอนี่คือจังทั่วยุ้ยปนตายปิดบ้านขนมการีบเหมือนแต่นะจังสังคมท่านเนี่ยคณิยมันการเพียบยุ่นหล่อนเย่หล่อนใหญ่นะขนมคู่กบาลขนมกลุ่มนึกได้ซาแต่วิดโอก็ยังไม่นะปนตายร้องจำเมื่อวิดโอเซนเซนติดนางตะตัวบ้านในให้ไปเจอทางวิธีสักเซมเซนดำไปสมรัชมานในการทั่วอย่างนั้นดำไปรอกไอเคิลในสอดสอตุ่มรอกดอสำคัญดำไปในชีวิตคือเต็มกับซาลจำน้องจำโนจัดให้นางเปสกะงานชีวิตบ่อยเจอหนึ่งนะกลมพัดเอาเลยวิ่งคลางไปจากเปสกะงานชีวิตหนึ่งตกวิ่งในมาดมเส้นในผัวท่าเธอไอกบาลวิ่งได้นะจังบาลลอยเธอไอกบาลลอยได้จังกันทอยเพียบไกลกรอเธอไอก็กันทอยเพียบไกลกรอมาในส่วนแต่ได้เชียงก็กันทอยเพียบไกลกรอมาแนวก็จังสำคัญมุมพอดก็โปรโมทประดมครูนายลางเว้นตามระยะการสมัยเราเต็มกับซอลบอกครูนายการสมัยเราจำนวนจำนวนจัดบอกครูนายให้หนึ่งการชูโปเตอร์สำหรับเปสกะงานชีวิตบ่อยยืนแจ้งจังอ๋อยบาสันจีเมื่อวิดีโอนี้ให้โจจัดคอมเพลตใจดมแรงเตยเน็ปเซนเตียนพองนะให้เบอร์เหมือนตอนแมนสับสกายเตยช่วยสับสกายชาแนลยูทูบบล็อกยังพองให้เบอร์โจจัดไอไลค์พองหน่ะใบเคิร์นแทมเมียนเนี่ยโจจัดเบอร์มันจังเต็มดังเธอดังใบไอเบอร์เกียร์โจจัดพองแต่ยังสังคมตอนเนี่ยต่อคะแนนโจจัดให้ช่วยเนี่ยต่อคะแนนบันชนะนะจังคอมเพลตไลค์
คอมพลีท subscribe ให้คอมพลีท share ใจดมเล็ดจมวยแนบเซนพ้องดำใบจีพ่อประหยัดบ่เยิ้งกรุบขณีอันนั้นจีเป็นสกัดการจีบดมวยบาดได้เลยคนใจดมเล็ดสู้ของบดจัดคลิกจัดใจดมเล็ดบ้านผมเป็นเป็นสกัดการจีบดบาดโอเคยังส่งมาจับตรงนี้ให้จุนปอนเนี่ยต่อขณีมีนสกัดได้ซอกมีนสกับผิวละมีนสกับแผลมกุลให้นั่งจกใจในขนมจีบดโดดได้เนี่ยต่อขณีจ้องบานจุบิบเลีย